해서 드시면 되는데요. 네, 한번 열어보시겠어요? 신기하다. 그니까. 우리가 봤던 게 아니야, 그렇지? 그니까. 너무 귀엽다. 성경거리지. 당황했어. 열어봐. 네, 여러분 세 가지 슈 들어있습니다. 이제 초코 푸아그라 슈, 그다음에 가운데 있는 게살 슈, 마지막 이제 트러플 스프가 들어있는 슈 이제 순서로 드시면 됩니다. 네. 드세요. 네. 이게 뭐야? 이게 트러플 스프가 들어있는 슈입니다. 네, 들어보시면 이제 캐비어 모양의 캐비어. 도자씨가 들어있는데 캐비어는 아니고요. 도자씨를 흑임자로 만들어서 흑임자. 네. 그리고 안에는 참치파떼랑 크림치즈가 들어있습니다. 이거 흑임자. 나 그때 고추만 이렇게 육수로 된 나도 제일 더 좋다, 자기야. 캐비어 느낌의. 이렇게 보여줘. 치즈 먹어. 나물 타르트인데요. 타르트 안에 바질 크림과 돌나물 그리고 아스파라거스가 있습니다. 편하게 손으로 드시면 돼요. 드십시오. 타르트 먼저. 맛있어? 자연한. 그지? 뭔가 향긋한 맛. 돌나물 맛. 이번에 올려드린 파스타는 방풍 파스타고요. 얇은 카펠리니 면에 방풍나물로 색을 입혔고 면 위에는 된장에 묻힌 참나물과 소라 슬라이스 함께 준비했고요. 이제 드레싱은 들기름 이용했고 가볍게 섞어 드시면 됩니다. 근데 저 소라 못 먹어요. 소라? 맛있겠다. 뭔가 색깔 때문에 해초를 먹는 느낌. 네, 다음 요리 랍스터 소룡포 드리고요. 네, 방금 드린 이제 단호박 스프와 이제 안에 들어있는 랍스터 이제 비스큐와 살을 함께 드시면 되겠습니다. 단호박이 진짜 맛있다. 맛있어요. 만두같이 생겼네.
연어 지금 아직 보이진 않지만 이제 면 밑에 이제 같이 있고요. 그리고 이제 성게 군함 역시 저희가 파서면을 잘라서 같이 밥이 들어있는 것처럼 제가 넣습니다. 네네. 그래서 드시는 순서는 이제 연어가살 먼저 드신 다음에 성게 군함 드시면 되겠습니다. 잘 안 잡히지? 진짜 잘 안 잡히네. 고기를 좀 숙여서 먹어야 될 것 같아. 야. 약간 온천에 온 거지. 동파육인데요. 밑에 부분은 저희 수비드에서 부드럽게 준비했고 위에 껍질은 튀겨서 바삭하게 준비했어요. 다양한 식감 느끼시기 위해서 한 입에 드시는 게 좋습니다. 맛있게 드십시오. 맛있겠다. 한 입에. 이번에 올려드린 요리는 갈치 조림입니다. 튀김인데 튀김 속에 갈치와 무조림을 같이 튀겨서 갈치 조림의 맛을 내고요. 오른쪽에 소스는 치즈 크림과 가운데 치즈 오일 함께 준비했습니다. 이 두 가지 섞어 드시면 됩니다. 맛있어? 먹을만하다. 우리 함께하는 가니쉬가 버덕 초청인데요. 안에 배와 함께 유자청을 준비했고요. 그 위에 함께 어울리는 소스 준비했어요. 이거는 포트 데미 소스 함께 맛있게 해주십시오. 랍스터 이제 준비해드릴게요. 네. 저희 이제 랍스터는 이제 소금으로 감싸고 있는데 자 안에 한 번 더 깻잎으로 또 감싸서 향과 육즙을 잘 보존했어요. 네. 깻잎이죠. 네, 깻잎을 이렇게 잘 벗겨내면 안에 이제 랍스터 한 마리가 잘 들어가 있습니다. 자, 그래서 이제 랍스터 한 마리를 잘 옮겨 담아드릴게요. 요 지금 랍스터 그릇 안에 보시면 노란색이 뭐냐면 구운 사과입니다. 네. 네, 가니쉬, 사과. 예, 가니쉬로 같이 함께 드시면 되고요. 네네. 자, 그리고 이제 함께 올리는 저희 페퍼 통후추 소스거든요. 이거 같이 아. 올려드릴게요. 이렇게 해서 완성이 되었습니다. 자, 이렇게 올려드릴게요. 네. 맛있게 드십시오. 아. 네, 감사합니다. 네. 비리지 않아요. 소스는? 소스 괜찮아?
케이크는 이제 당근 밭을 약간 모양으로 잡아서 당근 케이크와 당근 무스, 오렌지 무스 그리고 옆에 치즈 케이크 아이스크림 준비해드렸습니다. 맛있게 드십시오. 너무 귀엽다. 짱이다 이거. 그러니까. 당근. 아까는 못 먹겠다 저기. 깡통 맛있어? 깡통 맛있어. 깡통 맛. 깡통 맛. 초코 깡통 맛. 이거 아이스크림 녹는데 같이 빨리 먹어. 네. 네, 저희 마지막 드리는 끝에 프로그램이고요. 열어보시면 이제 같은 모양의 슈가 들어있지만 드셔보시면 디저트에 슈가 들어있습니다. 야. 야 밖에 빠져버렸어. 밖에 먹어. 당근 맛을 먹어보겠습니다. 맛있다.